ค่ะ สวัสดีค่ะ ทีมงานสาวอีสานบ้านทุ่งมื้อนี้ค่ะ น้องวลิน พี่หมี พากันยกสะดุ้งค่ะ มีปลา มีปลาโดดเข่าสะดุ้งแท้ล่ะ พี่หมี ปลามันออกสะดุ้งขาดเป็นบ่เอ้ย ค่ะ อาจสิไปหาอยู่ค่ะ ทางฝั่งนั้นเพิ่นเอาแหงม หว่านแห อันไหน สิ อุ๊ย ปีที่แล้วหน่อย หม่องนี้แล้วปลาค่ออะ เอาลองว่าคือมีอันอิหยังเขียวๆ ห้อย ยกอ้อยยอคูจ้ะ โอ้ ยกอ้อยยอคู ดูร้านนะ โอ้ ปลาเต้นออกแล้ววะ ปลาเต้นออกจากสะดุ้ง จับตีน อย่าเพิ่งไปต้องมัน ปลาขาว ว่าเธอบ่หว่านติ เธอสิครอบไปเลยเตี่ย แหน้อยโพด ซั่นเพิ่นว่า ข่อยบอกเจ้าละเด้ ค่ะ มาลุ้นนำกันค่ะ มื้อนี้ยกสะดุ้ง เดี๋ยวลงก่อนค่ะ ลงก่อน โอ้ ลืมอุปกรณ์อยู่รถว่ะ เอ้ย มาใส่อ่ะ โอ้ เบิ่งปลาบ่อนลูกนะ อันผสมดู อันเนี้ยเอาขึ้นให้ข่อยก่อนได้ปะ ทางลงก่อนเลย ได้เอาลงไว้เตียนี่นะ จับยกขึ้น จับยกขึ้น เออ สวยเนาะ อยากไปดึงไฟ โอ้โห เหยียบตีนไว้ เหยียบตีนไว้ โอ้โห ยายหมี ยายหมี เอาแหปก เอาแหปก ได้แล้ว ได้แล้ว แหปกบ่ได้ เอาใส่ของเลย ว่า งาดีบ่ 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 บ่ บ่ เดี๋ยวสิหาทางอัด เดี๋ยวถุงอะ ป้าจะหยิบขึ้น อันนี้ปลาเข็ง อันนี้ปลาแก้ เอาตรงไหนนะ โอ้ เต้นออกเลย อุ้ย เยอะเยอะ อยู่กับตีนแฮะ เอาอยู่ เยียบตีนเลยนะ เอามา เอามา ได้หลายโพด ได้หลายโพด เดี๋ยวข่อยก็คุยแล้วบ่ ก็ได้ นี่สิ มาพี่ละ มาพี่ละ มันมาพี่ละ มาพี่ละ มาพี่ละ ข่อยสิไปเรียกตีนนี่เนี่ย ปลามันหลายตัวอยู่ด้วยนะวะ ขออนุญาตเดินพ่อ บรรยากาศเนี่ย ตัวเท่ากัน หลอดอยู่เนี่ย ซึ่งดีก็อยู่ กระดุมหมด ให้หมาเขาแหง บ่ ตลกอยู่นี่อยู่ ที่ไก่กินนี่ เอา แดดตาตัว ยิ้มเหี่ยวสิ โอ้ย ยิ้มเหี่ยวอีก ระวังจะหยุ่มกันเฮ็ดอีหยังอ่ะ โอ้ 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 เป็นเห็ดปึงนะ งัดไปเลยด้วยเยะ งัดไปเลย เดี๋ยวข่อยสิคุบเอง ถอด โอ้ นั่นขาดเลย เนี่ย โอ้ ไป ขาดอีกแล้ว โอ้ ไปใส่แล้วคือหายากแท้ อย่าบอกว่าปอดป้องขาดก่อนเด้อ คุณมา บ่ทันออก บ่ทันออก นี่เห็น เอาหาสิบ่ทันได้พอมันซื่อๆ แต่ว่ามันจะซื้อไม่พอ จะซื้อไม่ได้ ไม่ได้สั่ง เอาไปเอาอย่างนี้เลย ผมทำนี่ผมไม่ได้ เอาอยู่ในร้านนี้ค่ะ เอาอยู่ใน เสียไปนี่ก่อนนะ อยากกินทีเดียวหมดเลย ย่านแต่มันพอ พอขาดนะ เรียนรีวิวนะ สิพ้อกันเนาะ ตีนแหพอดี เอาใส่ถุงมือจับให้นะ จับมือหน่อย แขนคดอันนั้นน่ะ ยาวไปอีก แขนคดอันนั้นน่ะ ตัวนี้นะ ตัวนี้นะ โอ้ย ปลาเป้า ปลาเป้า โอ้ย ตัวดีเลยเย็ดวะ จับไปอยู่ด้วยคุณน่ะ โอ้โห สุดยอด สุดยอด เออ เอาเตะถึงถุง มัดปากไว้ มัดปากไว้ อันอยู่ในของเอาใส่เลยยัง งาพอดีอัดไว้บ่ เอายังอัดไว้บ่ เด็ดๆ เอาไปแล้ว ปลาขาวอันนี้หันไปเก็บไว้ มันเต้นออก ใส่ 200 300 แล้วเกี่ยวอะ อิหยัง เอา อันเจ้าของแย้มอย่างลงนะคะ โน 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 เนี่ยนี่แม่ อันเนี้ย อันเจ้าของแย้มนะคะ มันเป็นแหห่าง มันสางง่ายอยู่ดอกแม่ โอ้ ทางนั้นเพิ่นแม่พี่มีมหรือเปล่า น่ะ มึงดูพุ้นน่ะ เพิ่นได้ปลาค่อเรื่อยๆ เลยน่ะ น่ะ เพิ่นได้ปลาเรื่อยๆ เลย ปลาค่อ ไปจุ่มใหญ่ก็ได้เด้อ สะดุ้งยังบ่ท่อกับที่เฮาเอาแหหว่านครอบเอางอบเอา อย่าไปวางแห โอ้ย เบิ่งปลาเต้นในสะดุ้ง สาวอีสานบ้านทุ่งค่ะ คุณยายมายกแม่ ยกบ่ได้เนาะ ไปบ่ไหว เดี๋ยวเฮามาลุ้นกันค่ะ มาลุ้นกัน ได้ปลาขาวสร้อยหลายตัวแล้ว คุณยายไพก็มาลุ้นนำ คุณยาย โอ้ เขาอันโจไว้ เขาโจไว้ โจกระเต้นหนี ฮะ โจกระเต้นหนี บ่เต้น บ่เต้น มาถืกซื่อดอก แม่นอยู่ มาถืกเป็นหมู่ซื่อ มันถืกเป็นหมู่ มันถืกเป็นหมู่ กระโดดน้ำ มันว่าย่านขาดดึงมันถึงปวดปวด เอ้า วางมาให้มันจุดกัน นักติดปลา เก็บยังบ่ได้ ได้ปานนั้นแล้วนะ กว่า โอ้โห มันก็ได้หลายกันอยู่ ไป ไปโอ้ สิได้สวยงามเท่าไหร่ มีแต่ซุมเฮาเท่านั้นบัดเนี่ย เออ มีซุมเฮานั่นไปโลด ไปโลด จับทัน จับทัน ข่อยสิไล่เอาเองดอก แหห่างหลาย แหห่าง คันแหที่หยกหัวแล้วข่อยอะ อย่าพยศ ประตูหลังนั่นน่ะ มันบอกเขาตาเอาด่างที่นะ มาแล้ว กำเขียงเนี่ย คือฉันอีปูว่ะ ปูวันเดียว ปูบอกว่า แม่น เอาวางไปที่ไหนขึ้นไปบน โอ้ย มันเหลี่ยมจ้ะ ต้องโจนะ อย่าไป โจจังหน่อยเด้อ ฮะ เดี๋ยวเรื่องของพี่หมีค่ะ เป็นเรื่องของพี่หมี สุดยอดค่ะ สุดยอด มาไกล มาไกล สุดยอด อยากกินยาไฟก็ได้อยู่ ไอ้สองตัวนั่นเหรอ ตัวน้อยๆ นึงกับกุ้งน้อยตัวน้อย กุ้งฝอยมาลอยตามน้ำ ไปซื้อไปกว่า เขามีความสุขนะ ถือว่าเขาสิทุกข์เขาก็มีความสุขละ เขาบ่สนใจเวลาหนูลิน เขาบ่ได้สนใจดอกว่าเขาสิว่าจังใด สองสะดุ้งเลย เดี๋ยวเรื่องของพี่หมีไปนี่ ออกเบิดแล้วติ โอ้ย สะอ่อน สะดุ้งอะไรเขามายกสิกันเอาขึ้นโคกไว้ จ่อไว้ จ่อไว้ น้ำยกบ่ไหว เอายก เนี่ย ยกโลดเจ้า ยกของเจ้า เออ เอาให้มี สะดุ้งดังนี่ เอ้ย ให้ยก ได้จักตัว เป็นสุขของเฮา ของเจ้าเป็นมาถืกอยู่แท้ ด่างใหญ่วะน่ะ ด่างใหญ่เต้ สะดุ้งด่างใหญ่ก็ด่างน้อยของข่อย น้องว่าคล้องแหอยู่ อย่ามาเว้า อย่ามาเว้าเด้อ ผิดตับหลาย ถืก 12 สอบ เพิ่นไล่สะดุ้งดาบไปเข้าฝั่งค่ะ ปลามันถืก โอ้ เบิ่งของยายเนาะ ยายไพ มาเบิ่งผลงานของสาวอีสานบ้านทุ่งค่ะพี่น้อง ยกสะดุ้ง เพิ่นนะคะพี่น้อง โชคๆ หมานๆ มื้อเนี่ย ลุ้นกันไปเรื่อยๆ จ้า คุณยายไพค่ะ คุณยายไพสิกลับบ้านแล้ว หงายเลย แซ่สิไปส่งอยู่ เอาหงายลงนี่ ถอดอยู่กับน้ำเลย จะได้ล้างสะดุ้งดู เอาล้าง เป็นไหนกันนะ ถอดออกด้วย ถอดออกเลยนั่น เท่ากับพันแต่พี่ขึ้นไปเลย นั่น เห็นปะ นั่น นั่นแหละ ปล่อยเลยคุณยาย เออ นั่นแหละ คุณยายไพเหรอ เอาเลย เอาเลย โอ้ ยายไพ ยายไพ จะขาด จะขาด ซื้อยาก คุณยายไพมา 2 ชั่วโมงอะ ป๊าด ตรงป่าเพิ่น เพิ่นมาทีหลังเพิ่นก็ได้เด้อพ่อยายไพ ทั้งหอยทั้งปลาค่ะ พี่น้องบ้านโนนคูน พู้น โอ้ย หมาน เออ ปลาขาว ปลาขาวสร้อย ได้หลายอยู่ดอก สิเบิ่งคุณยายโชว์ดู พู้นน่ะ เบ้ย บ่แม่นน้อย ๆ บ่พอใจเนาะ เอาคันขึ้นไปก่อน แล้วก็ค่อยคานขึ้นไปทีหลัง โยนขึ้น แบกขึ้นนะ เก่งอยู่ ได้อยู่บ่ จ้ะ เอาได้ก็ไปซะนะ ไปขึ้นไป ปลาเท้า เอานอกเกิบอยู่พ่อบ่ได้อะ เดี๋ยวค่อยย่างไปเอา ตายล่ม แทนที่สิเอาคานวางไว้พุ้น เออ มันจั่งสิบ่มือล่ม ขึ้นแล้ว เออ จั่งซั่นล่ะ โอ้ย สิไปเอาหลังกันยังวะ หรือปลาคุณยายไพ เจ้าจะเอาเด้อ ถงไปเอาบ้านเด้อ จ้า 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 เอาไปเลย โอ้ ปลาเต้น โอ้ น้องแจ้ง แจ้งหมานอยู่บ่ ปลาตอง แห่ด้วยน่ะ ได้หันอีกทีวะ อันนี้บ่ได้ยก นี่ปลาคอ โอ้ นั่นเป็นปลาคอ โอ้ ปลาคอปลาขาวก็มีเนี่ย อันนี้ซุมแห่ลากกับถิ่มใส่ ถิ่มใส่ แห่ลากถิ่มใส่ มีแต่ตัวงาม ไอ้จี้แม่ยาย ยายหมี เอา นี่ติปลาคอที่พักกันนั้นได้อะ จ้า โอ้ ได้หลายตัวเติบแล้วเนาะ งามตัวน่ะ บ่รวมกับตัวแล่นออก ได้ไผเด้อ ไปแล้ว อุ้ย ผู้เอาหลาน ยายพินบ่มีผู้เอาหลาน เดี๋ยวรอเบิ่งว่ามี ผู้ใดเพิ่นมาเอาน่ะ เพิ่นเอาแป๊บเดียว ขึ้นแต่มีแต่ผู้ใดหลายๆ จ้า เอาเฮียนสิ มาค่ะ พี่น้อง นี่ของสาวอีสานบ้านทุ่งค่ะ เดี๋ยวเราไปเบิ่ง เทเบิ่งกัน เอา หาปลาก็ได้ปลาเนาะค่ะ หาปลา สุดยอด นะคะ ปลาก็เลี้ยงหนีไปแล้ว อันนี้เอายังเอาล่ะ เอาสวิง เอาไปตักแบบ สวิงตักจังใดล่ะ เลาะฝั่ง โอ้ ปลามันงอมเข้าฝั่ง ปลาสะออน เขาเดียว เขาเดียว เดี๋ยวมาทันได้ไปล้างอยู่ พอในกล่องกับ ในกล่อง แม่นเพิ่นนำกัน เครื่องของปันกันสินะ จ้า ยังบ่ทันได้ปั่นอยู่จ้ะ เก็บปลาออกไปล้างกัน มุกน่ะ เอาปลายัง โอ้ คือกัน คือกัน โอ้ อันนี้มางามแท้ คือกัน มีแต่ตัวใหญ่ๆ แท้ อันนั้นได้หากินเป็น ซ่อนน่ะสินาง ซ่อนสิ หลัวเอาสวิงตักแล้วเอามือกวาดพอๆ แกล้งพอ เลาะตะฝั่ง พี่หมีกับน้องวาลินค่ะ สุดยอดเลยค่ะพี่น้อง ขอบคุณหลายๆ ค่ะ ที่ติดตามชมช่องของสาวอีสานบ้านทุ่ง วิถีชีวิตในการหาอยู่หากินค่ะ มื้อนี้น้ำแห้งน้ำขอด พากันมายกสะดุ้ง เขาน้องวาลินก็เอาแห พากันครอบค่ะ แล้วก็งมในแห นี่ค่ะพี่น้อง สุดยอดเลยค่ะ คลิปนี้ก็ฝากไว้แค่นี้ก่อนค่ะ พ้อกันใหม่คลิปหน้า